นี่ คั้นส้มมาแล้ว อ้าว จารย์ตุ้ม ครับ สวัสดีครับ เป็นจังได๋ก่อน ส้มจารย์ลอย มื้อคืนไปคั้นกับพ่อโต้งแม่ปีกับบักใหญ่เป็นตาย้านกับเสี่ยออกซะนี่ ครับ ครับ เอา โทรไปแล้ว ว่างั้น เพราะว่าเพิ่นตัดหญ้าอยู่ ก็เลยสิเขาไปเอาเองดอก เขาน่ะสิไปเอาข้าวเหนียวในสำนักงาน เอา เอา อันนี้เจ้าซื้อมานำติ แม่นครับ จารย์ตุ้มเพิ่นแวะเข้ามาบ้านพี่น้องครับ เอา สวัสดีคลิปนี้นะครับพี่น้อง ครับ นะครับ ได้หยังมากินก็ว่า โครงไก่ โครงไก่ ตำบักหุ่ง ตำบักหุ่ง ซุปหน่อไม้ อู้ ผักเพี้ยวมันคือเป็นตาแซ่บแท้ เอ้า เดี๋ยวข่อยเข้าไปสำนักงาน ครับ ครับ อ่ะ บักเขือ นี่คั้นส้มมื้อคืนนี่ไปอันซอยจุกันกับบักใหญ่เป็นตาย้านกับเสี่ยออกกับพ่อใหญ่โต้งซะนี่ ก็เลยคั้นส้มมานำ พอได้กินเช้าซะเด้ มื้อแลง มื้อแลง ครับ ครับ คันเจ้าบ่ทันเมือ ซอยจุ พี่สาวโคราช เพิ่นว่าเซอร์ไพรส์นักดนตรีว่าซั่น ไปกินอยู่ อ๋อ อยู่ซุมนักดนตรีแม่ มื้อแลงแม่ ได้ครับ แล้วก็สิออกไปซื้อซี้นอยู่หม่องพุ้นละ หม่องเก่าพุ้นละ โอเค หม่องเคียงเขาพุ้นละ ไป เดี๋ยวเข้าสำนักงานก่อน ไปเอิ้นเสี่ยออกมากินข้าวนำก่อน ได้ยินว่าตัดหญ้าว่าซั่น เนาะ เอา กินถ่า กินถ่า ข้าวบ่พอกันพี่น้องนี่ ข้าวมีห่อเดียว จารย์ตุ้มเพิ่นซื้อมา จารย์ลอยก็ว่าพอดีล่ะ สิมากินกับส้ม เดี๋ยวไปเอาข้าวอีกก่อน โอเค จวด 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 นี่บักสกูตเตอร์น้อยนี่ พอได้เที่ยวไปนี่ ไปเอาข้าวกันเด้อ อย่าฟ้าวอิ่มก่อนเด้อล่ะ เอาบักสกูตเตอร์น้อยไปก่อน อ้าว ไปกันเลย โอ้ เร็วอยู่เด้พี่น้องเอ้ย ผู้ใดว่าช้า ไคกว่าย่างอยู่เด้ บักสกูตเตอร์น้อยข่อยนี่ ไป โอ้ แม่นอีหลี ผู้ใดตัดหญ้าอยู่น่ะ พ่อใหญ่ไส้บ่ล่ะ ฮอดแล้วพี่น้อง ฮอดแล้ว ตัดหญ้าสำนักงาน โอ้โห ได้แล้วลูกพี่วะ พ่อใหญ่ไส้เราบ่ได้ยินดอก เสียงเครื่อง เสียงนั่นมันเนียงโพด ปาด พากันทำความสะอาดใหม่เบิดตัวนี้ โอ้ QC QC บ่แม่นซานตาคลอส แบกถุงดำรออยู่ QC บ่แม่นซานตาคลอสแท้ สวัสดีค่ะ ทำความสะอาดรอบใหญ่ เพราะว่าหมดหน้าฝนแล้ว หมดหน้าฝนก็ต้องทำความสะอาด หญ้าเหยื่อมันก็สิบ่ได้โป่งแล้วบัดนี้ เราต้องตัดทำความสะอาดให้มันเปลี่ยน บัดนี้หญ้าก็ไม่ขึ้นแล้วเนาะ เพราะมันหมดฝนแล้ว นี่ค่ะ แล้วต้อง โอเค ตัดหน้านู้นทำให้เรียบร้อย ให้มัน โอเค จัดไป มีใครบ้าง ป๋าชัย จารย์เล็ก QC ได้ล่ะ เสี่ยออก แล้วก็ เสี่ยออกอยู่บนบ่ โอเค เดี๋ยวเดินไปเล่น บรรยากาศในสำนักงานนะครับ ถือว่าเบิดฝนแล้ว บัดนี้ก็สิเป็นหน้าหนาวเข้าหน้าแล้ง ก็ต้องให้มันเปลี่ยนมันเป่าไปซะตัว ผู้ใดสุมไฮ่อยู่ทางนี้เนาะ บัดนี้เนาะ พ่อใหญ่สุข พ่อใหญ่สุข พ่อใหญ่ตู้ พ่อใหญ่อ้วน โอ้ย อยู่พี้ตัวเสี่ยออก หาแดกด่าคน ครับ สวัสดีครับ สวัสดีครับ ครับ ว่าอันมาเอาข้าวในติ๊บข้าวห้อยศอกมานำอยู่นี่ โอ้ พระเอกตุ้มเพิ่นซื้อตำบักหุ่งมากิน โอ้ ครับ กับคั้นส้มเมามื้อคืนแหม โอ้ ครับ เดี๋ยวอันเดิกเขาจังไปซื้อเนื้อมาให้นักดนตรี โอ้ ครับ ครับ เพราะว่าพี่สาวโคราชว่าอันซื้อเนื้อมาจุกับนักดนตรีว่าซั่น พี่สาวโคราชเราบ่ทันให้เว้า เราว่าเซอร์ไพรส์ว่าซั่น แต่ว่าเว้าออกไลฟ์สด โอ้ เว้าออกคลิปแล้ว บ่เป็นหยังดอก บ่ว่า เออ คือเก่า ตัวปานนั้นเจ้าก็ลงคลิปช่วงเดิกพุ้นแหล้ว เออ คือเก่า คือเก่า ครับ ว่าสิมาไลฟ์สดเอา ครับ ดูครบบ่ล่ะนักดนตรี ครบบ่ อาจารย์โดนขี่รถออกไปเมื่อกี้นี่ บ่ ไปไสล่ะ ไปธุระบ่หรือไปไส ไปซื้อแนวกินข้างนอกบ่ เออ ใครอยู่ซั่น ครับ แม่ว่ามัน ตามหาอาจารย์ลอย อาจารย์ลอย สวัสดีครับ สวัสดีครับ ครับ สวัสดีครับ ลุงตู่ครับ ตามหาอาจารย์ลอย อาจารย์ลอยอยู่ไปทางลบทางไหน สวัสดีครับ ป้าอ้วน ครับ พาลูกๆหลานๆทำความสะอาดบริเวณ แม่น สำนักงานเฮา เพิ่นสิเฮ็ดกฐินตัว เฮ็ดกฐิน เพิ่นสิเฮ็ดบุญตัว โอ้ บุญสำนักงานตัว บุญสำนักงาน เฮ็ดหญ้ามันสะอาด หามื้อหาเว็นอยู่เฮ็ดบุญ เออ ใหญ่บ่สบายตาเฮา เฮ็ดบุญใหญ่บุญกฐิน ครับ บ่แม่นบุญกฐิน แต่บุญอิหยัง เออ เอาพระมาสวด เอาห้องบุญ บุญใหญ่ บุญสำนักงาน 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 เออ บุญใหญ่ บุญสำนักงาน ตักบาตร ตักบาตร ครับ ครับ เออ พอได้อยู่ดีมีแฮงสุข อันนี้ก็เปลี่ยนป้ายลายเลยบัดนี้เนาะ โอ้ย คักขนาดเลย มันเบิดหน้าฝนเลยเด้ ขอบคุณผู้ใหญ่ใจดี ซอยสนับสนุนค่าแนวอยู่แนวกินวังเว้นครับ บ่ พี่น้อง โอ้ คือดีแท้ ผู้ใหญ่สนับสนุนค่าแนวกิน เครื่องหลอกเครื่องดื่ม สองสามท่านบ่ล่ะ จำชื่อเพิ่นลืมแล้ว ทีแรกลืม โอ้ ครับ ทีแรกจำได้อยู่ ครับผม แล้วก็ขอบคุณไปเลยละ ครับ ขอบคุณหลายๆ ผ่าน ช่องทาง ช่อง ลุงตู่ครับ โอ้ ผ่านช่องลุงตู่นี่บ่ โอ้ ขอบคุณครับลุงตู่ที่เป็นสื่อกลางให้ทีมงาน มาราธอน 4 ชั่วโมงเอาลง ไลฟ์สดหากะลง 4 ชั่วโมง เนาะ ป๊าดโธ่ คนคุยนี่ยังว่าเก่งนี่ คันมันแนวฮ้อนนี่ ระเบิดแล้วว่าจังเนาะ คันโทรศัพท์ผมบ่ได้แล้ว คันสิ 4 ชั่วโมงมันแตกแล้วของผมน่ะ สำคัญนะ เอาคำเว้าคำจามาซะ กินข้าวแล้วบ่ พากันกินข้าวไปเดี๋ยวนี้ โอ้ย โอ้ย ก็กินแต่เที่ยง กินแต่เที่ยง บ่ครับ ผมบ่ทันได้กินข้าวเช้าเด้อเดี๋ยวนี้ บ่ ก็จั่นไปเอาข้าวเหนียวจักปั้นก่อนเด้อ ครับผม จารย์ตุ้มลาวสิถ่า ครับ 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 เอา เอา จวด จวด จารย์ตุ้มเฮ็ดหยัง ซ่อมแอร์บ่ รถเพิ่นเป็นหยังบ่ เพิ่นอันเอารถมาเฮ็ดแล้วก็เลี้ยงเข้ามาเลย ผมก็ว่าสิเอารถไปล้างอยู่เด้อ ก็เลยบ่ทันได้ไปซ้ำ ก็นั่ง ซ่อมแอร์แล้วเห็นนั่นง่วงเศร้าอยู่ใบพัด เออ นั่งคุยกับลาวอยู่รถ อันนี้ยังก็อันหมูข้ามมา กาข้ามหนี โอ้ แม่น เออ ขายบักกล้วย ขายกล้วยๆ ได้บัก อันได้บักกำไรแน่ ก็มาปุ่มลงรถซ้ำเบิดจ้อย คันอยากให้โชคดีก็เอาขนมของหวานมาให้กินจักห่อ เออ อาจารย์ว่ามากินจักห่อก็โชคดีดอก โชคดีดอกเนาะว่าติ เอา โอเค บ่ไปกินน้ำบ่หันใต้หิบๆ น่ะ โอ้ย กินข้าวพึ่ง เออ เอา โอเค เอา อยู่นี่ละ เดี๋ยวอันมื้อแลงจั่งว่ากัน ครับ ครับ ซอยจุกับน้องดนตรีเฮา ครับผม เออ พี่สาวโคราชนะครับ เพิ่นกินปลาเผาหมดตัวหนึ่ง ทางนี้ก็ได้ ของบ้านว่าง พี่น้องแฟนคลับ FC อันสนับสนุนมาแนวกินแนวอยากของดอกเครื่องดื่ม ผ่านช่องลุงตู่ก็ขอบพระคุณหลายๆ นะครับเด้อ นะครับพี่น้องครับ ทางพี่ก็ดี เอา ไปเอาข้าวก่อนพ่อ รถน้อย รถน้อย พอได้ขี่ตอดๆ เออ พอได้จูง โอ้ย พ่อใหญ่สุกจะเผาหยังเข้าปากข่อย ไป โว้ย บ่แม่น บ่แม่น คนละอัน ว่าร้อยขาขาดพะนะ คนละอัน คนละอัน เออ เฮ้ย ออกไปตัวไปตีไปพ่อใหญ่สุก แซวเล่นกันม่วนซื่นพี่น้องครับ นี่ครับ มื้อแลงเดี๋ยวสิมาตั้งแก๊งกันอยู่นี่นะครับ ทีมนักดนตรีเฮา เดี๋ยวไปบอกไว้ก่อนอยู่ไสล่ะ ไปบอกไว้ก่อน จะเข้าก่อน มื้อแลงนะครับ ย่านเพิ่นบ่อยู่ ย่านเพิ่นไปทางนอก แต่มันสิบ่ได้จวดจาดกัน ใส่ละเนาะ มีผู้ใดอยู่เนาะ นักดนตรีคนหรือไปเบิดแล้วบ่ โอ้ มีอยู่แต่ว่านอนคือสิบ่ได้ไปไสดอกมื้อนี้ คิดว่าคงไม่ได้ไปไหนหรอก แล้วเอามานี่แหละ มื้อแลงมารวมพลกันอยู่นี่แหละ มาจุกัน ครับ สำนักงานวันนี้แปลนป่ายลาย เพราะว่าทำความสะอาดนะครับ พุ้นนะ ตัดหญ้าตัดยูมาเผานะครับ เผาทำความสะอาดพื้นที่นะครับ เศษขยงขยะเล็กๆ น้อยๆ ส่วนมากก็สิเป็นใบหญ้าใบไม้นั่นแหละนะครับ ง่าไม้แห้งนะครับ ทำความสะอาดกัน เดิ่นบักกว้างเลยครับพี่น้องบัดนี้ โอ้ เจ๊ฝนมาคืออึ้งลึงอยู่เลย เจ๊ฝนมา ปวด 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 จวด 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 เจ๊ฝนจวด มื้อแลงเฮา บ้านผีบ่มีผู้ใดอยู่ เมือบ่แล้วบ่ บ้านผีนี่ มาขอข้าวเหนียวสักปั้นหน่อย ครู มีข้าวเหนียวไหมครู มีนะ โอเคค่ะ กินข้าวแล้วบ่ เด็กๆ ไป อาหารญี่ปุ่นเมื่อกี้ค่ะ โอ้ อาหารญี่ปุ่น ซูชิ มาม่า เอามาม่า โอเคครับ ต้องผู้สนับสนุนเลยด้วยค่ะ นี่มาม่านี่ โอ้ ครับ ขอบคุณครับ อาหารหลักแล้ว ผู้สนับสนุน เอา ใส่ละเขา โอ้ ขั่วหยังเนาะ ท่านคือหอมเถอะเนาะ ขั่วถั่วครับ ป๊าด ขั่วในบักถั่วดิน คือเป็นตาแซ่บ เป็นตามันดีเด้อ ได้มาจากไหนครับนี่ ผู้ใดให้มาเนาะนี่เนาะ หรือเอามาแต่บ้านบ่ เอา มันอยู่ในครัวนี่ครับ โอ้ อยู่ในครัว นี่คั่วแล้ว โอ้ นี่คั่วแล้วหอมๆ เลย ป๊าด ถั่วคั่วในถั่วดิน เอา เดี๋ยวเอาข้าวเหนียวจักปั้นก่อน บัดนี้พี่น้อง สิเขาไปกินข้าวกับจารย์ตุ้มเพิ่นถ่าอยู่ ซั่นเด้ พุ้นน่ะ งามๆ เลยข้าวเหนียว นึ่งใหม่ๆ ร้อนๆ โอเค คลิปนี้ก็สิเอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ จกข้าวจักบาดก่อนเด้อบัดนี้ สิบ่มีมือจกข้าวเด้อบัดนี้ นะครับ ทีมงานก็อยู่ในสำนักงานนี่ก็ส่วนหนึ่ง ส่วนหนึ่งก็กลับบ้านกลับช่องแน่นะครับ ขั่วในถั่วดินทั้งนี้ อ่ะ โอเค จวดๆ คือเก่าครับพี่น้อง ขอบคุณครับ มื้อแลงพ้อกัน แต่ว่าสิไลฟ์สดกับนักดนตรีซอยจุกันมื้อแลงนะครับผม พี่น้อง จักพ้อกันครับ